ในยุค 2005 โลกาสิไหวหวั่น โยมหลายคนอาจสิเคยได้ยินคำนี้ คำนี้อาตมาได้ยินมาตั้งแต่เป็นเด็กน้อยพุ้นเด้ สมัยอาตมาเป็นเด็กน้อย ประเพณีวัฒนธรรมก็ยังเหนียวแน่นเด้ ก็เป็นคนยุคสุดท้ายที่ได้เห็นความฮักใคร่สามัคคีกันอย่างเหนียวแน่น ผู้คนในยุคนั้นพึ่งพาอาศัยซึ่งกันและกัน บ่ค่อยได้ตีตาด้วยเงิน เป็นหยังคือว่าจั่งซั้น เป็นเด็กน้อยนี่ เวลาย่างไปหั้นย่างไปนี่ ไปขออันนั้นขออันนี้ก็ได้เด้ โอ้ย คันว่าพ่อใหญ่ลาวสิเฮ็ดแนวอยู่แนวกินนี่ ขาดบักพริก ขาดบักนาว ไปหาขอเฮือนนั่นเฮือนนี่ก็ได้ ซุมื้อนี้ก็ตีค่าด้วยเงิน บ่มีเงินก็บ่ได้กิน สิว่าหยัง พ่อใหญ่อาตมาลาวสิไปเผาถ่าน แต่กี้ลาวเผาถ่านเนาะ ลาวใส่อาตมาไปแก่แกบอยู่บ่อนโรงสี เขาก็ให้โลดเด้ เขาแฮ่งดีใจว่ามีคนมาเอาแกบออกจากโรงสีเพิ่น บ่ได้เสียเงิน ยุคนั้นน่ะเป็นของง่ายๆเลย บ่ได้เสียเงิน ซุมื้อนี้กระสอบละ 20 บาท ไผสิเผาถ่าน เวลาเกิดเพศภัย ผู้คนอยู่ข้างกันก็สิมาซอยกันเด้ บ่ต้องไปถึงพ่อใหญ่บ้าน บ่ต้องไปถึงผู้ซอย คือจั่งงูเห่าเข้าบ้านอาตมา สมัยนั้น ผู้คนก็มาซอยเอางูออกให้ ซอยกันดีๆ บาดทีนี้คำว่า 2005 โลกาสิไหวหวั่น สิ่งใดที่เฮาสิบ่เห็น เฮาก็สิได้เห็น เห็นบ่ซุมื้อนี้นี่ ความเห็นแก่โตเริ่มมากขึ้นในสังคมของอีสานบ้านเฮา คนเฮาก็ต่างบ่ยอมกัน มีเหตุเพศภัยแหน่ก็บ่อยากสิซอยกัน การอยู่การกินก็เปลี่ยนไป จากกินข้าวโฮมกันก็กินไผกินมัน พี่ก็บ่ฮู้จักน้อง น้องก็ลืมพี่ มันก็คือผู้เฒ่าผู้โถเพิ่นว่า หน่อไม้นี่มันแตกหน่อไปเรื่อย มันก็บ่ฮู้จักกันเด้ เพราะว่ามันอยู่คนละฝั่ง ฝั่งหนึ่งก็บ่ฮู้จักฝั่งหนึ่ง ทั้งๆที่ว่าเป็นเครือญาติกัน เห็นบ่ซุมื้อนี้ตั้งแต่ท่งไฮ่ท่งนา ก็แบ่งเขตกัน บ่ให้อีกฝั่งไปเหยียบอีกฝั่งหนึ่ง ผู้บางคนสร้างฮอดกำแพงอ้อมเลย สิไปย่างท่งนาผู้นั้นท่งนาผู้นี้บ่ได้เด้ สิไปหากินบักค้อนาพ่อใหญ่นั่น ไปหากินหมากนั่นหมากนี่นาพ่อใหญ่นี่บ่ได้ หวงเบิด ของกูเด้อ ของกู สมัยแต่กี้คนอายุน้อยนี่ สิเคารพคนที่เกิดก่อน ซุมื้อนี้นี่โอ้ย ปั่นป่วนไปเบิด หัวดำก็บ่ฮู้จักหัวหงอก หัวหงอกก็บ่ฮู้จักหัวดำ คือจั่งในข่าว อาตมาอ่านไปอ่านมาก็หัวขวนอยู่เด้ เฒ่าวัย 69 คบรุ่นหลานเป็นเพื่อน อายุ 39 ปี หมู่เพิ่นน่ะ แต่ว่าก็บ่ผิดดอก เพราะว่าหมู่กันนี่มันบ่จำกัดว่าอายุเท่าใด ก็เป็นหมู่กันได้ บาดทีนี้เสี่ยวสองคนนี้ สิมักกินเหล้ากินยาปาปิ้งนำกัน กินไปกินมา ฤทธิ์ของสุราก็ออกฤทธิ์ เว้าบ่เข้าหูกันก็ตีกัน ชาวบ้านก็ได้มาห้ามกันอยู่เรื่อย ว่าต่อไป บาดทีนี้กว่าสิมีเรื่องใหญ่ มื้อนั้นสองชายเสี่ยว อายุห่างกันปานหลานกับลุง ไปกินเหล้าอยู่เฮือนผู้สาว ว่าซั่นเด้ว่า ผู้สาวอายุ 71 ปี บาดทีนี้สิแม่นหวงกันติ หวงผู้สาว สองอ้ายเสี่ยวนี่ ผู้เสี่ยวอายุ 39 หวงหลาย หึงหวง ก็เลยกอดคอรุ่นลุงหมู่ ตีขุมตาจนว่าแหล่ ผู้ฝ่ายลุงก็เอามีดอยู่ข้างตัวเจ้าของนี่ฟันหัวเสี่ยวรุ่นหลาน จนว่าบาดเจ็บสาหัส ได้เข้าโรงพยาบาล ย้อนว่าจีบสาวอายุ 71 ปี ฝ่ายผู้หญิงก็อ้างว่าข้าเฮ็ดแนวกินอยู่ ก็บ่ฮู้จักดอกว่าเขาผิดกันเรื่องหยัง โอ้ย สังคม นี่ล่ะ สิ่งใดที่เฮาบ่เคยเห็น เฮาก็สิได้เห็น คนอายุปูนนี้แล้ว แทนที่สิเข้าวัดเข้าวาฟังเทศน์ฟังธรรม กลับมาหึงหวงในแนวบ่เป็นตาหวง อีกบ่กี่ปีก็ตาย อายุ 60 ปี 70 ปี มันเป็นเวลาปลงกับชีวิต ซุมื้อนี้นี่ คันคนอายุ 30 ปี 35 นี่ ยังบ่มีบ้านมีซองเป็นของเจ้าของนี่ เขาดูถูกเด้ คนยุคนี้นี่ สิมาอาศัยกินนำพ่อนำแม่บ่ได้ดอกเด้